นำมาพี่ ขอนมัสการพระเถรานุเถระที่ได้รับชม วันนี้ แต่ว่าทั้งครูบาอาจารย์ทั้งหลาย แล้วก็ขอเจริญพรออกตนญาติโยม มีใจใส่ศรัทธา ตอนนี้ก็ อาตมาเองก็เป็นผู้สร้างเนาะ อันนี้เป็นตัวแทนผู้สร้างศาลาโฮงธรรม แต่ก็ยังบ่ทันสำเร็จ อันนี้ให้ออกตนญาติโยม ผู้ที่ใจใส่ศรัทธา อยากมาบริจาคอนุโมทนาช่วยเป็นวัตถุ เป็นวัสดุต่างๆ ทุกอย่าง และก็ที่เฮ็ดสิสร้างตัวนี้ ที่ว่าใส่เหล็กตัวนี้ข้างๆ นี่ แต่ว่าคันเฮาเฮ็ดเฮาสร้างนี่ก็ยังหลายเติบเนาะ อันนี้ที่ด้านหน้านี่ ด้านหลัง ด้านหลังนี่สิอยู่พี้ แต่ว่ายังสิเฮ็ด สิตัดหลังตัวนี้ยังหน่อยหนึ่ง ยังหน่อยหนึ่งก็บ่หลายปานใดตัวนี้ แต่ก็ได้ใช้งบหลายตัวนี้ก็ได้ เหล็กเส้นหนึ่งก็แพงซะนี่ เหล็ก โอ้ แต่ว่าเหล็ก 5 คูณ 10 นี่ แต่ว่าเส้นหนึ่งก็ 480,000 ทุกมื้อนี่ก็แพงเนาะ อันนี้แหละแม่นที่เฮากระทำนี่ยังด้านหลังนี่ ว่าจะได้เทพื้นแล้วก็ตัดหลัง ออกตนญาติโยม ผู้อยู่ภายในและต่างประเทศก็ดีเนาะตัวนี้ แต่ว่าการเฮ็ดการสร้างวัดศาลาโฮงธรรม เพื่อบุญเพื่อกุศลออกตนญาติโยมที่มากระทำบุญทำกุศลที่บ้านจุฬานี้ เมืองท่าแตง แขวงเซกองเนาะ อันนี้ก็แม่นที่การกระทำ การสร้างอาตมาเองตัวนี้ ตัวเบื้องเทิงนี้ ยังตัดหลังตัวนี้ แต่ว่าจักหน่อยเหล็กเขามาส่งเนาะ แต่ว่าเส้นหนึ่งก็ 480,000 เหล็กก็ได้ ยังด้านหลัง ตัดหลังตัวนี้ สิเทเสาตัวนั้น ยังจำนวนหนึ่งที่เฮายังบ่ทันได้สำเร็จเทื่อ ตัวนั้นก็เทหมดแล้ว แต่ยังบ่ทันได้แกะแบบเทื่อ อันนี้ก็อยู่บ้านจุฬาเด้อ เมืองท่าแตง แขวงเซกอง อาตมาจะเป็นในนามพระอาจารย์นิกร สาคโร นำพาตนญาติโยมชาวบ้านจุฬาเฮ็ดก็ยังบ่ทันสำเร็จ ยังขาดทุนขาดฮอนหลายตอนนี้ เฮ็ดแล้วทั้งนี้ก็สิได้กะว่าให้ได้มุงปีนี้ว่าซั่นเถาะ แผนการจักสิได้ตามแผนหรือบ่ นั่นก็ทางพ่อออกลิโก้ เพิ่นก็มาปรับนี่ช่วย เป็นศรัทธาเพิ่นมาปรับให้มันเพียงด้านหลัง ก็ประมาณนี้เนาะ อันนี้ทางนี้ ถ้าว่าเข้าพรรษานี่สิให้ไหว้พระอยู่เทิงว่าซั่นเถาะ แผนการ สิทันหรือบ่ก็บ่ทัน มันก็ได้ที่เฮากระทำมาก็ได้ 2 ปีปลาย การเฮ็ดการสร้าง 2 ปี อันนี้ก็ประมาณเดินวัดนั่นแหละ เดินวัดฮอดนี่ก็บ่กว้างวัดก็ได้ ก็กำแพงวัดเรียบหั่น ทางนี้ก็ฮอดพี้ แต่มันความยาวจะยาวฮอดไปทางพู้น อยู่หลังกำแพงพุ้นยังแม่น อันนี้ก็กุฏิเจ้าอธิการวัดเพิ่น พระอาจารย์นุมุนี เป็นเจ้าคณะเขต นี่แหละศาลาเฮาก็ประมาณอันนี้ เฮาสิอยู่มุมนี้ ไปวัดฮอดพู้นฮอดเทิงพุ้น จะได้จัว เอาจัวบวชใหม่บ่ อยู่บ้านใดจัว ฮะ อยู่บ้านจุฬาบ่ มาบวชหลายๆ โลด หั่น อันนี้บ่มีหยังติ เฮ็ดหยังนี่ ฮะ กุฏิเพิ่นอยู่เทิงพี้ ทางนี้จะเป็นมุม ถ่ายลงมามุมสูง นี่ จะเห็นศาลาเฮายังบ่ทันสำเร็จก็ประมาณนี้ ความกว้างก็ประมาณ ความกว้างก็ 20 ยาวก็ 30 20 คูณ 30 ความยาวศาลาของเฮา ที่เฮาถ่ายมุมนี้มันจะเห็นแจ้งดี นั่นประตูโค้งติดทางหลวง ทางนี้ก็ทางไหว้พระตอนแลง ทางกุฏิเทิง นี่ก็จั่วบวชใหม่ บวชมื้อนี้แหละจั่วนี่ เวลา 9 โมง แม่นบ่ไอ้จั่ว ชื่อหยังไอ้จั่ว ภูพา ฮะ ภูพา ภูพา โอ้ ชื่อภูพา ให้อยู่ดังภูพาเด้อ ไอ้จั่วเด้อ ให้อยู่ให้มันทนมันดนเด้ อันนี้ก็ด้านหลังกุฏิ อันนี้ก็สิเป็นต้นทุเรียนนี่ สามสี่ต้นแม่นบ่นี่ ต้นโพธิ์ อันนี้ก็เป็นกุฏิเก่า กุฏิเก่า กองเก่า กองเพลเก่า ยังสิได้ลบใหม่ โอ้ พระอาจารย์นุเพิ่นเฮ็ดอิหยังเนาะนี่ เฮ็ดฮั้วสวนบ่นี่ โอ้ เพิ่นหว่านผักพุ้นเด้นี่ ผักกาด เฮ็ดทางหลังห้องน้ำเพิ่นว่า ทางนี้ก็จะเป็นด้านหลังวัด นอกยังแม่นดินวัดตัวนี้ ยังแม่นดินวัดคือเก่าตัวนี้ แต่ว่าปีก่อนได้ปลูกมัน ปีกายเนี่ยบ่ได้ปลูก ปีกาย ฮอดพุ้นแล้วเด้ ติดกกมะขาม เฮ็ดฮั้วอ้อมไป โค้งมาทางนี้ พุ้น ฮอดพุ้นตัวนี้ ตอนนี้ฮอดเทิงพุ้น ไปเทิงพุ้น ประตูโค้งเทิงพุ้น ความยาวมันยาว แต่ความกว้างมันก็บ่กว้างปานใด แต่ก็โอเค ส่ำนี้ก็ได้ เบื้องนี้แหละมันฮอด เบื้องนี้นี่ฮอดพี้ เด้ คันกกไม้สูงๆ โอ้ ฮอดพุ้นกกไม้ใหญ่หั่น ฮอดกกไม้ใหญ่ สุมไผ่แม่นแล้ว กกไม้ใหญ่ตัวนั้นขึ้นมา ด้านเทิงตัวนี้ โอ้ อันนี้ผัก ผักขะเด้นี่ กำลังงาม พอได้อยากเอาไปแกงหน่อไม้เด้อนี่ สุดยอด แต่อาตมานี่บ่ได้ฉัน ผักขะแกงหน่อไม้ก็ โอ้ย อยากอยู่ แต่ก็บ่ได้ฉัน ว่าใส่ผักขะนี่ก็แล้วเลย บ่ได้ฉันละ อันนี้ก็สิเป็นด้านหลังวัดจุฬา วัดบ้านจุฬา วัดศรีม่อน ศรีเฮืองแสง บ้านจุฬา เมืองท่าแตง แขวงเซกอง ด้านหลังนี่แหละ แต่อยู่ครัวกินยามบุญยามงานก็มีแต่อยู่พี้ล่ะนี่ ที่กองฮ่มไม้นี่ มื้อนี้เขาก็ตั้งกอง อยู่เฮือน เขาสิเอาธาตุมาใส่ ก็เฮ็ดเมื่อวานนี่ ฮอดนี้ นี่แดนฮอดนี้แล้ว ใกล้ๆ นี่แหละ เด้ แดนวัดฮอดนี้ เฮ็ดฮั้วอ้อมปู๊นลงไปลุ่ม กำแพงตัวนี้ก็อนาคตก็จะได้เอาออก แต่ว่าสิก่อไปทางพุ้น อ้อมดินวัดไปเลย ปะดนก็เดียวมันสิมีปัญหา พระธาตุใหญ่ตัวนี้แหละมันพระธาตุภูห้าตัวนี้ เพิ่นเป็นผู้ที่มาประจำรอบแรกๆ บุกเบิกวัดจุฬาเฮานี่ ก็เอาเข้าแล้วนี่ ย้ายธาตุเพิ่นอยู่พู้นแต่กี้ ก็เพิ่นมาอยู่พี้ ทางพ่อออกเพิ่นเฮ็ด อันนี้ก็ต้นดอกทุเรียนนี่ก็ได้ ตัดออก ซุมมันตาย ตัดออกแล้ว ตัวนี้ก็ทุเรียน ตัวนี้ต้นบักยาง อันนี้มะเขียบ ต้นมะเขียบฝรั่ง แล้วก็ต้นทุเรียน อันนี้ก็ต้นทุเรียน โอ้ ปีนี้สิดกบ่ทุเรียนนี่ ทางนี้ก็เป็นบักเฟือง เจ้า อ้ายโจ้มายัง อ้ายโจ้ รถนะ บักเฟือง โอ้ เป็นหมากซ้อม ซ้อมบักเฟืองก็ได้ หั่น อ้ายโจ้ขี้ดื้อ เจ้าเจ้า เจ้าลิง มาพี่ไว้ มาไว้ มาไว้ เออ มา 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 ขี้ดื้อ ไปปิดหมากอยู่เทิงพุ้นเด้อ พุ้น พุ้น อยู่เทิงพุ้น พุ้น เอาขึ้นไปซอกกินเองโลด หมากไม้ก็ได้ หั่น มันเฮ็ดบักเฟืองตกแล้วนี่ กำลังเป็นดอก เป็นตลอดบักเฟืองเลยดก ก็ได้ประมาณนี้ทางนี้เนาะ ขอสุขีเจริญพร ปริโยมมีความเจริญเด้อ พบแต่สิ่งดีๆ บุญใดกุศลใดที่กระทำมา อาตมานำพาเฮ็ดพาสร้าง ก็ให้พบประสบบุญกุศลที่อันประเสริฐ ทุกประการด้วยเถิด ขอเจริญพร